হুজুর, জি না, হুজুর। আর হুজুর, জি না, হুজুর। বুঝছে না, বুঝছে না। এই। দোয়া করলে তো সারা দুনিয়ার মুসলমানর লাগি দোয়া করতায়। আগে কিতা কইছি যে সারারে দোয়া করিও? বাংলাদেশর কইয়া আপনে এখন। আপনে খেয়ালও আসলো না। আপনে ই খবরও নাই। আমি আগে কইছি যে সারা জগতর মানষরে দোয়া করি, সারারে করিও। এর লাগি স্টেজো আলিম অকলর গেছে বইতে খুব হুশর্ক, খুব সাবধান। খালি বইলে কাম অয় না। ইতা দোয়া করি, ইতা আমরা জানি। আসল বাইচ্চারে হাতানি হিকাইন না। না, তকবীর না, আপনারে ই পারমিশন কে দিল? না, না, কে দিল ই পারমিশন? দুনিয়ার হর কিছু ইবাদতে সীমাবদ্ধ অইবো যদি আল্লাহ, আল্লাহর রসুলর তরিকায়, মিনহাজে নবী, মিজাজে নবী, তরিকায়ে নবী, উসওয়ায়ে হাসানা, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। সীমারেখা আছে, ওভার যদি করইন, সারা বেকার অইবো। আশা অইতো কমাইয়া যে কুনু জাগাত, আর কান্দা অইতো বেশি। অউ আয়াতটা হুজুরে কইছইন, আমি মৌলানা আলী আহমদে ভারত থাকি আইয়া সর্বপ্রথম বড় আফসুসর সহিত একটা কথা কইতাম চাইয়ার, আল্লায় আমারে ইলিম কোরআন যা দিছইন, ইপারে হিপারে মানষে ফলো করের, প্র্যাকটিক্যালও যেরায় পায়। আর নেটো থাকি আমারে বড়দেশর, কানাইঘাট বড়দেশর মসউদ আজহর সাবরে আমি কইছলাম, শেখুল হাদিসরে, বুলে, "হুজুর, আমি 2 দিন দেখিয়া হারলাম, অউ হে জুতা বইবো আর যে নেটো দেখছে, হে আপনার হাসি ঠাট্টা করবো। আমি ইলা মানুষ নায়, আপনারা একটু সময় বাদে ধৈর্য যদি ধরইন, বুঝ পাইবা, আমি আসলে আশা টুসি আসিবার তো কুনু কথাও নায়। আর যদি কুনু সময় সংগঠন গঠনমূলক যদি আসাই তে আল্লাহ, আল্লাহর রসুলে কোরআনো যেলা ডিরেকশন দিছইন, যেলা কইছইন, অউ হিসাবে আসাই। আমি আমার মন গড়া নায়, লা তাআতা লি মাখলুকিন ফি মাসিয়াতিল খালিক। আমার উদ্দেশ্য এগু নায়, একটু বাদে মাতিমু ভাই। আমি একটা বিনম্র অনুরোধ করিয়ার, আপনারার আমারে মায়া আছে না নি? অবশ্য মায়া এক বায় থাকি অয় না, দুইও বায় থাকি তালি বাজে। এক আতে তালি বাজে নি? দুইও আতে। আমারও মায়া আছে। আল্লায় কইতরা দুইও বায় মায়া অওয়ার বাদে ইনু খেলা লাগি যায়। ইনু কিতা অয়? অডিয়েন্স, সুধী মণ্ডলী, সামিঈন এজাম, যদি ইজাজত দেইন একটা আবদার রাখতাম, একটা অনুরোধ করতাম, করতাম নি? আমার অনুরোধটা যদি আপনারা রাখইন না, তে তো আমি শরম পাইমু না নি? রাখবা নি? হাছাউ রাখবা নি? তে আমি অখানউ কইতাম চাইয়ার, আমার ডানে বামে সামনে পিছনে যত মানুষ দাঁড়ানো আছইন, আমি মুসাফির, দোয়া করমু আমার দিলে, আপনারা থুড়া তশরিফটা অনো লই আইতা। আমি দোয়া করমু, আপনারা থুড়া থুড়া চাপউক্কা, থুড়া থুড়া আপনারা আগুয়াউক্কা, আর মানষরে বইবার সুযোগ দেউক্কা। জিকির করো, লা ইলাহা ইল্লাল্লাহ। ভাই, থুড়া লা ইলাহা ইল্লাল্লাহ। জিকির করো, আগুয়াও, আগুয়াও। থুড়া সামনে খালি জাগা মারো ভাই, খালি জাগা মারো। আমার ভাইয়াইন যেরা উবানো, আমি মুসাফির, দোয়া করমু ইনশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আপনারা থুড়া তশরিফ সামনে নেউক্কা গি। ইনশাআল্লাহ, আল্লাহ, আল্লাহর রসুল খুশ অইবা, মজলিসর আদব বজায় অইবো, মাশাআল্লাহ। হুশ করো, বেরো ধরো, থুড়া যাউক্কা আপনে, থুড়া যাউক্কা। দয়া করি আপনারা পিন্ডেলো আউক্কা। যে কুনু খেলার মাঠো যদি সামনে ভিতরে ফিল্ডো হামাইয়া কেউ কয়, "হবায় মার, হবায় মার", গোল অইবো। আর বারে থাকি যদি ডিরেকশন কয়, ঠুটো কামড় মারি, "অলা কর, হলা কর", কেউর বেঙ্গে হুনতো নায়। হুনবো নি? আপনারা আল্লাহর প্লেয়ার, নবীজির প্লেয়ার, নবীজির মেহমান, আল্লাহর মেহমান, আপনারা দয়া করি ভিতরে আউক্কা। অউ যেরা উবানো, আপনারা বুঝছইন না নি? আমি ইংলিশে কইয়ার না, মায়ের ভাষায় কইয়ার, কাঠলজুড়ি ভাষায়। All sit down, please. Come here. My dear brother, please sit down. বহুত মেহনত করিয়া আপনারারে বইবার জাগা দিছইন, ঠিক না বেঠিক? ভাই, লাইটটা ধরিও না, কষ্ট অয় রে বা না। এখনকুর বাদ থাকি কেউ, আপনারা যেরা উবানো, আমার মাত আর আসাইলে অলা আসাইমু, আলিম অকল আছইন। কোরআনে করিমর আল্লাহর মনশা মোতাবিক হুনমু, কউক্কা ইনশাআল্লাহ। আল্লাহ, আমার ভাইয়াইন্তরে, ও এর বাদেও লাইট মারে, কিতা করতাম রে বা আমি? ইয়ে করে, ক্যামেরা করে। কিতা লাগি করতো ক্যামেরা? এই ক্যামেরা বন্ধ করো। মায়ের নাম আমিনা বিবি। আমার কথা ভাই লক্ষ্য করো, বড় বালা কথা কইয়ার। গানর মজলিসো বইয়া আমরা, আপনারার কথা কইয়ার না, আমি দেখছি, হুনছি। ও সারা রাইত জাগাও লাগে না, কুন্তা না, খালি খুশি ঠাট্টা কররা। আর আল্লাহওয়ালার মজলিসো আল্লাহ রসুলর, আল্লাহ, আল্লাহ রসুলর জিকির আজকার নামর লগে, টানর লগে যদি কেউ খুশ অয়, আর আপনার শুকরিয়া আদায় করে আল্লায় বেহেস্তি বলি ঘোষণা করি দেইন। ই মজলিসো বইলে ফায়দা কিতা আপনারা তো বেজান জানেন, আমি কইতাম নায়। ই মজলিসো বওয়ার লগে লগে বিগত পিছনর সারা গুনা মাফ করি দিলে। আর কুনতা লাগেনি? আর লাগেনি কুনতা? অউ এর নাম অইলো গি, হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতেই উদ্ধারিবা যত গুনাগার রে করিম নামে সার। সুবহানাল্লাহ নাইনি? রহমান রহিম আল্লাহ। আমার মাতির আওয়াজ নিশ্চয় বাড়িত যার নানি? আমার মা অকলে হুনরা নানি? আপনারা তো আর হুনরাউ। যদি যত বড় গুনাগারও, ওয়াজ পয়লা করো, তুমা হুনিলাও, 1 কোটি টেকার ওয়াজ, 1 কোটি টেকার কিতা আরো বেশি, আরো বেশ, পয়লা করো ওয়াজ, যত বড় গুনাগার হোক, রাইত মানুষ জাত ঘুমো, জগৎ ঘুমো, আর আল্লাহওয়ালা বড়ি বাইবার টাইমে সকল মানষে বড়ি বাইন খালে আরো বিলে, আল্লাহর পাগল অকলে বড়ি বাইন রাত্র নিশা খালে। সকল মানষে বড়ি বাইন জিরো টেপো দিয়া, আল্লাহর পাগল অকলে বড়ি বাইন কলবের জিকির দিয়া। তাহাজ্জুদের সময় খালে নিদ্রা ছাড়ি উঠিবায়, খুদার তজল্লি তুমি সারা দুনিয়াতে দেখিবায়। হাউজে কৌসরের পানি খাইতে যদি চাও, সল্লি আলা দুরুদ পড়ি জলদি বইটা পাও। এইগুলা টাইমে উঠিয়া যদি মা বইন অকলে খিয়াল করি হুনিও, আর আমরাও হুনিয়ার, মাত্র তিনবার যত বড় বাসস্ট্যান্ড আপনার out of control, heavy load no allow। অর্থাৎ কইতাম নি, আমরার ভাষায় কইতাম নি, আলিম অকল, হুজুর অকল আছইন, আসমান আর জমিন যদি কুনু মানষে গুনা করতে করতে ভরায়, এখান মাতর উত্তর দিবা, ইলা কুনু মাইর পুত আছে নি, কুনু মানুষ আছে নি যে জমিনও ভরাই দিত, আসমান ভরাই দিত, ইলা কেউ আছে নি? না, না, অইতো নায়। আল্লায় না কররা। আল্লায় কইতরা, যদি মনো কর ভরাইলাইছত গুনা করিয়া, এর বাদেও তুন মায়ুস অইস না, নিরাশ অইস না। তুন যেমনে খালি তিনবার চা কইবে, কইতাম নি? না, অত মূল্যবান কথা আনা পয়সায় কওয়া যাইতো নায়। না, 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 মাতিও না। না, না, মাতিও না, হুনো। 1000 টেকা এই মাদ্রাসাত হকল পয়লা মাত্র একজনে দেও। শাবাশ বেটা আব্বাস, নারে তকবীর। এসকে দুলুল্লাহ, নারে তকবীর, জলদি বার করো। হ্যাঁ? শাবাশ। আমি এদিনও দিছই। না, না, এই বেটা দিছে, 1 লাখ টেকা দিছে। আচ্ছা। এক কাম করো, সারায় কমরো আত দি তকবীর দেও, নারে তকবীর। কমরো আত দেও, কমরো আত দেও, নারে তকবীর। অইবো, মাশাআল্লাহ, মাশাআল্লাহ, শক্তি পাইবা, 1 লাখ আগে দিছইন। বুরহানুদ্দিন শাহ ফরানর বাইগনা, শাহজালাল সাবর বাইগনার নাম কিতা? শাহ ফরান। আরে শাহজালাল সাবর বাইগনার নাম কিতা? শাহ ফরান, শাহ ফরান। বুরহানুদ্দিন, তান মামার নাম না বাইগনার নাম? আমার বুরহান ভাই 1 লাখ আগে দিছে। আপনার মামা? আমার মামা, ফল দোকানি। আমারেও খাংলা খাই যাইতে একটা দিবা, হেদিনও দিছে। মাশাআল্লাহ। ও আইছে আর ওইগু কত রে? আচ্ছা। আর মাতিও না, আর নাই বাদে ওয়াজ ছিঁচড়ি দিব। ওয়াজ হুনতায় নি? তে হুনো, আল্লায় কবুল করউক। আমিন। কিতা কইয়া লইছলাম 1000 টেকা, কও চাই। সারায় মাতিও না। ও, মাতিও না। সারায় মাততে হুনমুনি। তিন কথা। হুনো। মাতিও না দে। ও, ওটা করইন হুজুর, রাগ, আমি যে রাগ করি, আমি মাইক থইয়া যাইমু, আর বাদে নষ্ট, আমি বারবার কমিটিরে কইয়া, মাইক যদি ঠেলা মারি দেই, বাদে আর আমার ওয়াজ কইতে পারতে না। ফাজলামি যদি করো, আমি মাইক এক ঠেলা মারবো যাইমু। কসম খোদা। না, না, না। আলী ভাই, আলী ভাই। মাতিও না, মাতিও না। মাইক থইমু যাইমু কি আমি? আরে। আপনারে, আপনারে। নারে তকবীর। থুড়া জোশ সমালো, সারা অইবো। আঞ্জন মাঞ্জন সারা অইবো ইনশাআল্লাহ। আমার ভাই অকল, বাপ অকল, যত বড় গুনা করিলাও, প্রত্যেক দিন রাইত সারা মানুষ তাহাজ্জুদর টাইমে তিনবার তা মাত্র যদি উঠিয়া কইলাও, আমার লগে এখন কইও কিন্তু আপনারা, আর ইগু আমল করিও। ও আল্লায় কইতরা, আমার বন্দায় যে সময় আমি পয়লা আসমানো আই, এখন তাহাজ্জুদর টাইম লাগি যার না নি? হউ টাইম লাগি যার না নি? কুন টাইম? বড়ি বাবার টাইম, বড়ি বাবার টাইম। অউ টাইমে যদি খালি একবার চা কই, তিনবার চা কইলাও, আমার লগে এখন কইও, দিল খুলিয়া কইও, হৃদয় থাকি, ইয়া আরহামার রাহিমিন। দিল খুলিয়া কও, ইয়া আরহামার রাহিমিন। উফরেদি আত উঠাইয়া কও, ইয়া আরহামার রাহিমিন। আত লামাও। মস্তিষ্ক নিরিবিলি হুনো। আল্লায় তান জালাল ও জামালর কসম খাইয়া কইতরা, আল্লাহ কানো থাকইন? উফরে নায় নি? আরশে আজিমো নায় নি? আর রহমানু আলাল আরশি ইস্তাওয়া। আল্লায় তান বেডরুম, তান সিংহাসন, তান কুরসি, আল্লাহ তো বেডরুম ফতোয়া দিও না বুলে, আল্লাহ তো ঘুমাইন না, তে বেডরুম কেনে? বুঝাইবার লাগি কইয়ার, আল্লাহর একটা স্থান আছে না নি? হকল জাগাত তান কুদরত আছে, শক্তি আছে, হকলর লগে আছে। আল্লাহর আরশে আজিমর কসম খাইয়া তিনবার কুল কইতরা, যে, না, ফাউরিতাম নায়, ফাউরিতাম নায়, আমার আল্লায় আনবো। ও ভাই, আলী আহমদর জাগাত যদি অইতায়, বেয়াদবি করিও না, মুসাফির দোয়া লইয়া যাও। বাল মানষর সন্তান, বালা কথা বুঝো। আমারে রাগ উঠাইবায়, বাদে আমার ভাষা বাদ অইবো, বাদে খারাপ পাইবায়। অউ যে দিনে রাইতে প্রোগ্রাম করিয়ার আর হাজার হাজার মানষর ফোন ভারত বাংলা থাকি লাগাইয়া, একদিন পারবায় নি আমার যেতা কষ্ট। এক মানুষ আমি। না, না। আল্লায় কইতরা, মানুষ। ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ। তফসির মাহফিল নায় নি? তফসির উঠাও, ব্যাকগ্রাউন্ড দেখো। তুমি জামিআ শব্দ দি হকল মুফাসসির অকলর, হকল মুহাদ্দিস অকলর একমত, ঐক্যবদ্ধ, সারার এক মাত অইলো কি, যাবতীয় যত জাত গুনা করিলাও, আল্লাহ তাআলায় মাফ করি দিবা। কোরআনে করিমর আয়াত কইছি। এর আগে আল্লায় কইতরা, "কুল ইয়া ইবাদিয়াল্লাযীনা আসরাফু আলা আনফুসিহিম লা তাকনাতু মির রাহমাতিল্লাহ।" তুন কুনু সময় মায়ুস অইস না, সীমা লঙ্ঘন যদি করিলাস, পয়লা আমার মৌজু ইগু নায়, থুড়া এক 5 মিনিট মাতিলাই, মাতিতাম নি? কুন কারণে মাতিতাম জানইন নি? অউ গাঁওর আমার বুরহান ভাইও বালা, আমার মামা, আল্লায় ফল দোকানি, একটা উদাহরণ দিয়ার, কিমান তান থাকি বউত বড় বড় আরো, মনো করো তাইন সারা থাকি সর্বোচ্চ পয়সাআলা, তান মন্ত্রীর লগে সম্পর্ক, এমপির লগে, এবং তান লগে যদি আমার সম্পর্ক বালা অয়, তে তো আমার ডাইরেক্ট অ্যান্টিবায়োটিক অইগেলো না নি? অইগেলো না নি? যেতা কইমু উদ্ধার অইবো না নি? থুড়া হুনো, খালিক ও মালিকর লগে যদি সম্পর্ক আমরার প্রেমর সহিত জুড়া অইযায়, তে যেতাউ মাঙ্গিমু দিবা না নি? দিবা, দিবা। অউ মুহূর্তে রব্বুল আলামিনে আমরারে দিবা, খুজিমু, মাঙ্গিমু। আল্লাহ হামেশা জীবনে মরণে হাশরে আমরারে যখন আনা মাঙ্গায়, আনা খুজায়, আপনে ইমান জেসে নিয়ামত, ইসলাম জেসে নিয়ামত, আর আল্লাহ নবীজির উম্মত বানাইছো, আমরারে আপনে মাঙ্গিবার তৌফিক দিও অলা, যেলা মাঙ্গিলে আপনে খুশ অইয়া মাফ করি দেও। কউক্কা আল্লাহুম্মা আমিন। বড় করি কউক্কা আমিন। অউ আল্লাহ দিয়ে কইতরা, ইয়া ইবাদি, অউ নয়। প্রত্যেক দিন আসসালাতু খায়রুম মিনান নাউমর আগ পর্যন্ত আল্লায় তান বেডরুম সিংহাসন লইয়া, ফিরিস্তা অকল লইয়া, অউ আসমানো সামায়ে দুনিয়াত আইয়া ডাকইন, কইন, "আসো নি, হ্যায় কোই মাংনে ওয়ালে, হ্যায় কোই চাহনে ওয়ালে, হ্যায় আপনে তওবা গুনাহ সে তওবা করনে ওয়ালি, আমি তুমার তওবা কবুল করতাম, আমি তুমারে মাফ করি দিতাম, যেতা কইবা জায়েজ তরিকা।" আর অউ টাইমে যদি আমি, অউ টাইমে এখান দুখ কইয়ার আপনারারে, আল্লায় নিয়া ফালাইন। মা বাপে নিয়া ফালাইন, আওলাদে দুখ দিলে নিয়া ফালাইন, দুখ কইন না নি? উফ, কিতা অইছে চাচাজি? বুলে, "আমার বড় ফুয়ায় পড়াইছলাম, দুখ দিলাইছে কথা দি", ইলা কইন না নি? আল্লায় অউ চাউক্কা, অউলা বড় বড়, কেনে আল্লায় দুখ কইতা কেনে, আল্লায় নিয়া ফালাইতা কেনে? আল্লাহ বেনিয়াজ নায় নি? আল্লাহ তো বেনিয়াজ। আল্লাহ গনি নায় নি? আমরা গরিব নায় নি? আল্লাহ বাদশা নায় নি? আল্লাহ কেউরর ঠেকাত নি? আল্লায় ঠেকাত নায়। আল্লায় কইন, "হায় রে হায়, আমার বন্দাগুরে আমি ইচ্ছা করি, তার ইচ্ছায় নায়। আমি ইমান দিছি, ইসলাম দিছি, নবীর উম্মত বানাইছি। আমি রাইত 12টার সময় আইয়া তারে মাফ করি দিবার লাগি আল্লায় ডাকিয়ার, হেউ প্লাস্টিকর যেতা কুনু অরিজিনাল নায়, অউ মোবাইলর লেংটা ছবি যেরায় 12টা 1টার সময় দেখইন, আল্লাহ বেজার অইবা না খুশ অইবা কও চাই?" যদি বেজার আপনারার মুখে কইতরা, তে আরো এখান কথা কইলাউক্কা, না আল্লারে বেজার করতাম নায়, ই টাইমে মোবাইল আগু লাগিয়া ঘুম লাগাইয়া থই দিমু আর আল্লারে রাজি করমু, ইনশাআল্লাহ, ইনশাআল্লাহ, ইনশাআল্লাহ। হ্যাঁ, জরুরি কুনু ফোন বেলেগ কথা, কিন্তু লেংটা ছবি প্লাস্টিকর যেতায় গুনা অয়, অগুরে ইটা মারি হরাইয়া কইমু, "আল্লাহ, আর কুনটা যুদি পারি না, তে কুলহু আল্লাহ, আর না অইলে সুবহানাল্লাহ, সুবহানাল্লাহ, কউক্কা, সুবহানাল্লাহ, সুবহানাল্লাহ।" হুতি হুতি যুদি অজুও থাকে না, আর অতা পড়িয়া আল্লাহুম্মা বিইসমিকা ওয়া আমুতু কইয়া হুতি যাইন, আল্লায় না করউক যুদি মউত অই যায়, তে শহীদি মউত অইবো। শহীদি মউত অইবো, আল্লাহ খুশ অইবা। আর অউ হেন্ডে বেড়ে সবগু তো দিছো, অতা করি করি আর আখতা হেক্কে কইয়া ঘুমাও, আর বেক্কে কইয়া মরি যাও, তে কাফিরি মউত অইতো পারে। সাফ ফতোয়া। এই মোবাইলর লেংটা উলঙ্গ ছবি দেখিয়া যারা ঘুমাইতরায় বেজার অইও না, আর বেজার অইলে আলী আহমদর আয় যায় না। হারাম, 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 হারাম। هذه الطريقة حرام عليك والله، لا يجوز. জায়েজ নায়। রহমান ও রহিম আল্লায় আইয়া ডাকিতরা, আর আপনে লেংটা ছবি দেখিয়া, আর এর মাঝে কিওর বিশমুখা আলসি লাগলো, আর আজানর আগে বেক্কাত্তি কেক্কাত্তি হুতিতরায়। আসিও না রে ভাইয়াইন, আবেগিক লওয়ার কও হাছা তো। ভারতর হুজুরে যেখানতা কইছইন, ও মোবাইল, তুমার লাগি রাইত 12টার বাদে আর দেখতাম নায়। অউ যুদি সো আল্লাজির নাম লইয়া ঘুমাইন। অখান দি তওবা করাক্কা মানষে। যে অউ যুদি আমার নওজোয়ান অকল যেরা আইজ থাকি যুদি নিয়ত করিলাইন, আপনার আমার আল্লায় খালিক ও মালিকে খুশ অইয়া কইবা রে, কাজলতলির হাফিজি মাদ্রাসার তফসির মহফিলো আমার বন্দাগুনতে তওবা। সুকার পুঞ্জি, সুকার পুঞ্জি। ও, আপনি দেখেন। সুকার পুঞ্জি, কাজলতলি এরিয়া তো। মাশাআল্লাহ। ও আল্লাহ খুশ অইবা। আপনারারে এখান কথা কইয়ার, আল্লাহ খানো, আবার থুড়া একবার কও, আল্লাহ খানো? উপরে আরশে আজিমো। থুড়া হুনো, লক্ষ্য দেও। হাদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। ও ভাই, হাদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ, কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। দিতে পাইলে তালা দেখবে লীলার খেলা। ও ভাই, মারতে পারলে তালা দেখবে লীলার খেলা। ইহকাল আর পরকালে ঘুচিব জ্বালা, ইহকাল আর পরকালে ঘুচিব জ্বালা। দমে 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 পড়ো জিকির আল্লাহু আল্লাহ, বড় করি আল্লাহু আল্লাহ। আল্লাহু আল্লাহ। দমকলেতে জপ নাম, জপ খালি হর মুদাম। দমকলেতে, বাড়ির দমকলো, কলো চাচা মারলে পানি আয় না নি? এই টাইমে, তাহাজ্জুদর টাইমে উঠিয়া আল্লাজির জিকির করলে আমরার চউখেদি পানি আইব। চউখেদি পানি আইলে কাম অইগেছে। কে কইতরা? আল্লায় কইরা, আল্লায় কইরা। দমকলেতে জপ নাম, জপ খালি হর মুদাম। উপর কোঠায় রাজমন্দিরে লাগাইয়া তালা, উপর কোঠায় রাজমন্দিরে লাগাইয়া তালা। দমে দমে পড়ো জিকির আল্লাহু, বড় করি। আল্লাহ, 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 গুনা মাফে করো রে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ভাই, আমি বড় দুঃখর সহিত মুসাফির মানুষ, আপনারা সারায় জানইন, আল্লায় তিন মানষর দোয়া ঘুরাইয়া দেইন না, তা থাকি একজন অইলা মুসাফির। আল্লার শরম লাগে। আমি গুনাগারও অইতাম পারি রে বা, মুসাফির নায়। মুসাফির। অউ যে কতবার কইয়া আরলাম, আমার মার পেটর ভাইয়াইন্তর লাখান আমি মায়া করি, সারা জন্নতো থাকতাম যে উবানো দাঁড়ানো যেরা, অউ অনু জাগার ফারা কেউ হরইন না, খালি সেলফি মাররা। আল্লাহ এরারে বুঝর তৌফিক দেও রে বা। আমিন। এরারে বুঝর তৌফিক দেও মাবুদ, আমি অক্ষম অইগেছি। আমি অক্ষম অইয়া কইয়ার, যুদি আপনারা বইন না তে যাউক্কা গি, দুই আমল করউক্কা। ইয়া তো বউক্কা জাগার ফারা আছে প্রচণ্ড। আমি বড় ডরাইয়ার, আপনারা রহমত থাকি কিন্তু মায়ুস অইযাইতরা। পিন্ডালর বাইরে থাকলে আল্লার রহমতো পড়তা নায়, শিওর। আমি হাদিস পড়িমু, আমি হাদিস পড়িমু, এক জরা সওয়াব পাইতা নায়। যুদি ইনু বইন না, যুদি ওয়াজো মানষে বইয়া ওয়াজ হুনা সওয়াব অইতো না, তে মানুষ বইলো না অনে, সারা উবাইয়া আপনার গানর মধ্যে তো লাখান হুনলো অনে। ইনু পিন্ডাল করা বওয়ার একটা কারণ আছে, হাদিস কুরআন তো মিছা নায়, না মিছা? আমার ভাইয়াইন্তরে কইয়ার, আমি ভারতর মুসাফির, শরম লাগের, দুনিয়ার মানষে লাইভ দেখরা বুলে, ইতা কি জাত মানুষ, হুজুরে তিনবার কইয়া আল্লাহ। প্লিজ আপনারা আইয়া পিন্ডালর ভিতরে হামাউক্কা, ফায়দা অইবো ইনশাআল্লাহ। আল্লায় আপনারারে আইয়া বওয়ার তৌফিক দেও। ভিতরে আও, ভিতরে আও। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লার ওয়াস্তে আপনারা দিল খুলিয়া একবার জিকির করউক্কা, এশকে আল্লাহ, এশকে রসুল। জুরে সুরে, কেউ বখিলি করিও না। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইনকিলাবের অস্ত্র মোদের লা ইলাহা। জুরে জুরে। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জিকির, জিকির, জুরে জুরে। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তা অইলে পয়লাউ অ্যান্টিবায়োটিক দিলাইছি আপনারারে, যত বড় গুনাগার অও মায়ুস অইও না, তিনবার ইয়া আরহামার রাহিমিন কইলে জীবনর সারা গুনা মাফ করি দিলাইন। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। আর কিতা লাগাইয়া কইতরা, "ইন্নাল্লাহা ইয়াগফিরুয যুনুবা জামিআ।" আমি যাবতীয়, জামিআ মানে যে কুনু জাত গুনা কর, সীমা লঙ্ঘন করিলাইছত, আমি মাফ করি দিমু। মগর তুন চাওয়া লাখান চাওয়া লাগবো। আল্লাহ, এই টাইম খানো আর যদি কিচ্ছু অয় না রে বা মাবুদ, আল্লাহ আল্লাহ করাইও, আর যদি কুন্তা পারি না, তে মাবুদ আমরারে ঘুম লাগাই দিও, তে ও মোবাইলর মতো গুনা থাকি বাঁচাইয়া রাখিও। কও আল্লাহুম্মা আমিন। কও আল্লাহ, আমরা তুমি যে টাইমে আও, তুমারে বেজার করতাম নায়, তুমারে খুশ করমু। লেংটা মোবাইল ইগু আর দেখতাম নায়। কও। ভালা অইবো, কও, আল্লাহ, আমরা গুনা যেতা করলে মোবাইলো চাইলে আতাইলে গুনা অয়, ইতা করতাম নায়। কও, ইনশাআল্লাহ। অউ দেখবায়, আল্লায় আইজ থাকি পেয়ারা হাজিরিন, আমি এখন এখানে দণ্ডমান হয়েছি এমন একজন মহান মনীষীর জীবনী চরিত্র আলোচনা করতে, যাহার ভবিষ্যতের কথা প্রচার করেছেন। আমারে কইবা, "হুজুর, খালি আপনে সিলটি।" আমি অলা শুদ্ধ বাংলা জানি, হকলে বুঝতায় নায়। যাহার ভবিষ্যতের কথা প্রচার করেছেন সৃষ্টিকুলের সম্রাট নবী রসুলগণ। বন্ধুগণ, কথাটি চিরসত্য অথচ বটে ব্যর্থ। পৃথিবীর বাতিলের দাবায় আক্রান্ত এমন এক প্রতিকূল অবস্থায় এমন একজন মহান মনীষীর আগমন হয়েছিল, পৃথিবীর এক প্রান্ত থেকে নিয়ে অপর প্রান্ত পর্যন্ত বাতিলের দাবায় আক্রান্ত মোহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যার যারই পিতৃগত একটা অভ্যাস আছে। আমি আদি সিলটি ভাষার মানুষ, সুতরাং আমি হুব্বুল ওতনে মিনাল ইমান, আমি মাইর ভাষা লইয়া দেওয়ানা। কেউ বালা পাও চায় বাদ পাও, কেউ বুঝো চায় না বুঝো, আর বুঝতাম না কেনে। I M A Sylheti ভাষার মৌলানা জিন্দাবাদ। ও অত সময় কোরআন হাদিস কইয়া, হুনইন, অত সময় কোরআন হাদিস কইয়া, ও ভাই, তকবির না, তকবির না, তকবির না, সময় যাইবো গি। প্লিজ, প্লিজ। দম লও। শান্ত, শান্ত, হুনো না। আপনারা চাইন নি কথা কিছু বেশ কইতাম নি? তে আর তকবির দিবা না, আর ঠিকও কইবা না। ইতিমধ্যে আপনারা জানছইন আমি তকবির দিলে বাদ পাই। আপনারা জুশে দিতরা, সময় কমি গেছে। আমি এমনেও ওভার টাইমে আইছি। আচ্ছা, আচ্ছা। গাড়ি পাংচার অইছে, আমার ড্রাইভার, আমার চিন্তা হনু, যারে লইয়া যাইতাম। মানুষটা কোন চাইন, আপনারা অন থাকি যাইতরা শ্রীমঙ্গল, রাস্তাত যদি গাড়ি নষ্ট অয় আর ড্রাইভার থাকে, আপনারার টেনশন থাকবো না নি? জি, জি। আমি বেচারার বাড়িত থাকি, খাই, রই, ও মানুষ অগু আর কি না, আমার টেনশন আছে না নি? জি, জি। গতিকে আমার ভাইয়াইন, আপনারা সিলটি ভাষায় কইয়ার, আমি বউত চিন্তিত। আল্লায় তারে আনিয়া দেউক, তার গাড়িটা ঠিক অউক। আমি তো আবার গিয়া বাসা বাড়িত আজা লাগবো না নি? জি, জি। আর না অইলে আমি নিমক হারাম অইমু। আপনারারে আমি আল্লার ওয়াস্তে আবার কইয়ার, আর আমি কইতাম নায়, শান্ত অউক্কা না, যত জুশর কথা যাউক। আমি এখন যে মাতখান মাতিয়ার, আপনারা লক্ষ্য দিছইন নি? আল্লাহ, আপনে সূরায়ে ইয়াসিনো কইছো, যদি আপনার বনিয়া যাইতাম পারি ইমান লইয়া, তে জন্নতি মানষরে একলগে রাখিয়া নবীজিরে সামনে রাখবা, আপনে সামনে থাকবা, আর আমরারে আল্লাহ আপনে লইয়া ফুর্তি করবা। এটা কি মজার কথা? মেসেজ আর কুনতা আছে নি? না রে বাবা, বালা করি বড় করি কও। আল্লাহ সামনে, নবীরা সামনে, আল্লাজিয়ে বয়ান করবা, নবীজিয়ে তিলাওয়াত করবা, আর আল্লায় কইবা, "ও হাবিব, অউ যে আমি ওয়াদা করছলাম, আমার বন্দা অকলে রাইত 12টার বাদে মোবাইল ইটা মারি থই দিছইন, তারা আল্লাহ আল্লাহ কইয়া ঘুমাই গেছইন, তারারে সামনে লইয়া আও।" আল্লায় যেমনে কইবা আরবি ভাষায়, আর আল্লাজিয়ে আউযুবিল্লাহ বিসমিল্লাহ করিয়া সূরায়ে রহমান তিলাওয়াত করি হুনাইবা। কথাটা হুনিয়া মজা লাগছে নি? জি অয়। লাগছে নি? জি অয়। আল্লার তিলাওয়াত হুনতা নি? জি অয়। আত উঠাইয়া কও চাই। আত অলা এক গুড়া দেও। তাকবীর। আপনে তকবীর দেওয়া লাগে। ওই অইবো। আমি আর ওয়াজ করতাম না। না, না, জি না, জি না, জি না, হুজুর। বুঝছে না, বুঝছে না। এই। আমার কথা বেশ হুনো আমার। লা ইলাহা ইল্লাল্লাহ। আমি বিনম্র অনুরোধ করলাম, আমরার ভাষায়, কুনু ইংরেজি ভাষায় নায় যে কথা, ইংরেজিতে কথা কইন, talk less, work more। ও ভাই, তো আমার কাছে না। না, না, দরকার নাই। আমি বয়ান, সময় যার ভাই, সময় যার রে বা। আমি পয়সার কাঙ্গাল নায়। আমি চাইয়ার মানুষ দুইজন যদি আমার কথায় জন্নত মুখা অয়, আল্লাহ মুখা অয়, আমার পেটো ভুক অইলো কিতা? সারা মানুষ আইছইন। আপনারা তকবির দিও না। আল্লায় দেওয়াইবা। ফিরিস্তা অকলে দিবা। মাতইন না জানি। প্লিজ, আর কোন থাকি মাতিবা, আপনেও মাতিবা না, আল্লাহর ওয়াস্তে। আমারে আপনে মায়া করউক্কা, আপনে মাতইন না জানি। বেজার অইবা। আমি হুনউক্কা, ভারতো পয়সা নাইনি? জি, জি। ভারতো আমার ওয়াজ নাইনি? জি, জি, জি। ভারতো 10,000 পাইলে 1 টেকা খরচ অয় না, হাবুগুলিন থাকে। জি। আর বাংলাদেশ 10,000 পাইলে 7,000 অয়। আমি পয়সা লাগি আই না রে বাবাই। না। অবশ্যই মানুষ হিসাবে পয়সার দরকার আছে, কিন্তু বাংলাদেশ যদি আর পারি না, 1 লক্ষ মানুষ জন্নত মুখা অইন, আমি গুনাগারর উছিলায় আমার অকু ফায়দা নাইনি? আমি মাতিয়ার যেখান শয়তানে সুযোগ লর, আপনারা বুঝতা নায়। আমি ডক্টর, আলিম অকল ডক্টর, আপনারা অইলাগি রুগী। এখন আমি প্রেসক্রিপশন করিয়ার, শয়তানে আইয়া আপনারারে কর তকবির দে, আপনারা দেখরা তকবির, ইগু তকবির নায়, আমারে বেশি রিঙ্কলা করে, আপনারা বুঝরা না। এটা আলিম অকলরে মাতাও। হে নমাজর ভিতরে গিয়া যে সময় আসসালাতু মেরাজুল মুমিনিন, অউ সময় গিয়া হে কলে কলে হামলা দিতো পারে। গতিকে ইনু এখন হে হামলা দের, আমি সারারে আর এটা কি নিচর কথা নাই, আমি ফাও ধরি কইয়ার, আপনারা তকবির দিও না, আর নারে তকবির ঠিক কইও না, ফায়দা অইবো। আল্লাহ কেউ আছে, আমার ঘরে পিছনে কেউ মাতিও না। আমি অউ কথাও কামনা করিয়ার, স্টেজ থাকি কিছু মানুষ যাউক্কা। একটু মানুষ কমি যাউক্কা। যদি বেজার অইন না, তার বড় ভাই শ্রদ্ধা করিয়ার একটু নামাত যাউক্কা দিয়া। আচ্ছা, বই রউক্কা। যেছা একটা করউক্কা। হয়তো বই রউক্কা না নামি যাউক্কা। আর মাতিতা না। লা ইলাহা ইল্লাল্লাহ, লা ইল্লাল্লাহ, লা ইলাহা। না বা, আপনারা ঠগিরা, আমারে ঠগিরা না। আল্লাহর নাম লইতে সময় অউ পর্যন্ত আপনারা ঠগিতরা। মদিনা শরীফ যাইতো, হিরো হুন্ডা ইবায় আওয়াজ লগা, লা ইলাহা। ইল্লাল্লাহ, লা খেলা হবে। কও ইনশাআল্লাহ, খেলা হবে। আল্লাহ রসুলর খেলা অইবো। কও ইনশাআল্লাহ। আল্লাহ, আমরা উঠিয়া যাইবার আগে তুমি মুনিবে আমরারে ইচ্ছা করইন তে এখন মাফ করি দিতা পারবা না নি? আল্লায় মাফ করি দিলাইছইন, দিতা পারবা কিতা? যদি একিন থাকে না, তে ইমানো খাতরা আইবো। यकीन থাকে না, ईमान में खलल हो जाएगा। क्योंकि मैंने हदीस सुना दिया, عليكم بمجالسة العلماء واجتماع كلام, लंबा हदीस, كلام الحكماء، فإن الله تعالى يحيي القلب الميت بنور الحكمة, লম্বা হাদিস। মজলিসো, আলিম অকলর মজলিসো বইয়া কোরআন কিতাব, কোরআন আর হাদিস বালা করি আদব বজায় রাখি হুনলে, আল্লাহ তাআলায় হুকনা জমিন, মুর্দা জমিনো যেলা মেঘ দিলে জমিন জিন্দা অয়, আমরার মুর্দা মইয়িত দিলরে অলা জিন্দা করি দেন। সুবহানাল্লাহ। আল্লায় বাক্কা আগে মাফ করি দিলাইছইন, বাক্কা আগে দিলাইছইন সগিরা গুনা। আর কবিরা গুনা আনা তওবায় মাফ করি দেইন না। পেয়ারা হাজিরিন, আপনারা আমারে মায়া করউক্কা, কথা বায় লক্ষ্য দেউক্কা। ইংরেজিত একটা কথা আছে, প্রবাদ বাক্য আছে, talk less, work more। কথা কম, অর্থ বেশ। ইটা হকল ভাষাত আছে। আমি চাই আপনারা নীরব থাকলে আমি কথা বেশ কইতাম পারমু, ফায়দা অইবো। আলী আহমদ না কর, না করউক আল্লায়, যদি মারা যাইতে তো আর অউ জীবনর লাস্ট দেখা অইতো পারে, ইটা তো অলাউ, কেউরর কুনু গ্যারান্টি নাই। ধৈর্য অবলম্বন করউক্কা, আমারে কথা কইতে দেউক্কা। আমি একটা কথা কইছলাম যে আল্লাহ কানো, আপনারা কইছইন আরশে আজিমো। ও ভাইয়াইন, আল্লায় ইতা সারা দেখরা নি, হুনরা নি? আইজ রাইত মা বইন অকলরে আর আপনারারে কইয়ার, ঘুমাইবার আগে আলী আহমদ হুজুরর, ভারত হুজুরর আশিক, এই সেই মানি না, ভারতি হুজুর ছাড়া কুনতা বুঝি না, আমি মানছি। যেরায় গিয়া ঘুমাইয়া উঠিয়া ফজরর নমাজ চাই পড়তা নায়, আর কুনু ফায়দা অইবো না। জি না। আমার গেছে রিপোর্ট আয় যে দেওয়ানা জনুন হুজুর লইয়া আর ফজরর নমাজ নাই, জুহর নাই, আসর নাই, মাগরিব নাই, অউ খালি জুম্মা অখান। আল্লাহ, আল্লাহ, আসিও না রে বাবা, অউ তো অতা আমার জানে কয় আর ওয়াজ করতাম না। অউ কথাটা যে কইছি আপনারা অন্তত কইতা আছিল, কথাটা তো কাজে। না। কার মোবাইলো রিচার্জ নাই, ইটা তো নিজে বুঝবাইমু, অইন্য বুঝবাইতো নায় তো। যে গুনার কারণে আমরার দিল জ্বলিয়া যে ডিলেট অইগেছে, অন্তত এই কথাটা নওজোয়ান অকলে আবেগিক লও, সেন্টিমেন্ট লও বুলে, বেটায় যে কথাটা কয় এড়াইয়া যেন আমরা, আইজ তো অনেকর ফজরর নমাজ অইতো নায়। আল্লার গেছে ফানা চাও, আল্লায় নমাজি বানাউক্কা। আল্লাহ নমাজি বানাইয়া দেও। আল্লাহ, ইয়াসিনো কইছো তুমি বেহেস্তো নবীজির সামনে হাউজে কাউসারর পানি খাওয়াইবায়। আল্লাহ, অলা আমলি বানাইয়া দেও। কও আমিন। আল্লাহ ধনী আর আমরা গরিব নায় নি? আল্লাহ মালিক নায় নি? আরে বাবা, ই অইলা আহকামুল হাকিমিন। এবলা ফকিরর মালিকর সামনে বেটাগিরি দেখাইতো নি না নত অইতো? নত অইতো। আল্লায় কোরআনো কইতরা, মালিকর সামনে গিয়া নত অইয়া কয়, "চাইরটা চাউল দেও, ভাত দেও, ভিক দেও", দিবা না নি? আর বেটাগিরি দেখাইলে দিবা নি? অউ আমরা যত সময় আঞ্জন মাঞ্জন দিলাম, ইটা অইলো কি নত অইছি, হুরু অইছি। আল্লায় আমরারে ভিক দিলাইছইন, যা দিবার আরো দিবা, কও আমিন। আল্লাহ, এখান কথা কউক্কা চাই। যদি কুনু আওলাদে দুষ করে, সমাজদ্রোহী অইযায়, দ্রোহী বুঝইন নি? বাস্টেড দ্রোহী। আর বাপে মাইকিং করি খাটো তুলিত কইন, "আমার 2 নম্বর ফুয়ায় আমার লগে নাফরমানি করিয়া মনো করো আমারে মারছে বা আমারে গাইলাইছে, আমি এইটা ত্যাজ্য পুত্র করলাম, ইটা আমার ছেলে নায়।" একটা কথা কইলাম, যদি কইন ইটা ছেলে নায়, পেপার পত্রিকায় পাবলিসিটি করইন, তে ইটা কিতা বাইগনা অইযিবো নি? থুড়া মাতিও, ইটা ভাতিজা অইযিবো নি? ছেলেউ থাকবো। যত তাড়াইয়া দেখবা, কিতা অইবো? ছেলে রইবো। মায়ে যদি কইন, "আমার মেয়ে বেশি বদমাশ অইছে নায়", ইটা কিতা ভাতিজি আর বইনজি অইযিবো নি? বইনজি বুঝইন নি, বইনজি? হউ ফুড়ি থাকবো। আর লম্বা করতাম নায়, আর লম্বা করতাম নায়, ইটা বেজান কইয়ার আমি। যত বড় গুনাগার অও, আল্লার বন্দা, আল্লায় যদি ইচ্ছা করইন ফরতে দিন আইয়া কইতা, "ও বেনমাজি, ও সুদাড়ি, ও মদাড়ি, ও গঞ্জাড়ি, ও বাটপার, ও থিয়েটার, ও বেইমান", আছে না নি এক এক রকম? অইটা গুনাগার কইয়া ডাকিলে আল্লারে কেউ কুন্তা করতা পারবায় নি? আল্লায় অত মায়া করইন, যেলা বাপে যতবার না করউক্কা ছেলে নায়, ইটা ছেলেউ থাকবো, বাইগনা অইতো নায়। আল্লায় কইতরা, "যত বড় গুনাগার অস, আখের তো আমার বন্দা।" বুঝাইছো নি কিতা কইতাম চাইছি? অউ আল্লায় কিতা কইন কইতাম নি? ও বেনমাজি, ও খবিছ, ও পারিতা না কইতা কইন না। আল্লায় এই আসমানো আওয়াজ লাগাইন, "ইয়া ইবাদি, ইয়া ইবাদি, ইয়া ইবাদি, আয় মেরে বন্দা, আয় মেরে বন্দা, আয় মেরে বন্দা।" কও সুবহানাল্লাহ। ইলা মায়ার আল্লাহ আর পাইবায় নি? অউ হুনো, রহমান রহিম আল্লাহ, পাক পরোয়ার, আমরা অধমেরি আশা, তুমার দিদার রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতে উদ্ধারিবা যত গুনাগার রে করিম নামে সার। কও সুবহানাল্লাহ। দুই কান্দো দুইজন ফরিস্তা, আপনারা আলিম অকলে মাতিবা না। দুই কান্দো দুইজন ফরিস্তা, এরার নাম অইলো নেকির মনকির, ঠিক আছে নি? জি। ঠিক আছে নি? জি। অউ হুনো জি অয় বুলে, আস্তাগফিরুল্লাহিল আযীম। দুই কান্দো দুই ফরিস্তা, দুইজনর নাম নেকির মনকির নি? আমি থুড়া সামথিং পরীক্ষা করলাম বুলে, দেখি মানুষ হুশো আছইন নি। অউ বাদে আমি অত সময় কোরআন হাদিস কইয়া রাইত গনায় যায় থুড়া গঠনমূলক ফুর্তি করি, আর নেট হালাইতে হিতা হাদিস কোরআন না দিয়া, আর অউ থুড়া ফুর্তির অখান দিলে আর মানষে মনো করইন, বেটায় মনো কয় খালি আশায়। অত সময় আমি কোরআন হাদিস কইছি না নি? অউ হুনো, অউ অখন ফুর্তি করিয়ার। হুশ কর, অউ যে কইলাম যে দুই কান্দো দুইজন ফরিস্তা কইয়া কইলাম নেকির মনকির, আপনারা কইলা, প্রায় মানষে কইলা, জি অয়, ই দুইজনর নাম নেকির মনকির নায়। কবরো যেরা আইবা হেরা নেকির মনকির। ই দুইজনর নাম আল্লায় কইতরা কোরআনো। কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। কিরামান কাতিবিন। আমার ভাই অকল, আমার বুজুর্গ অকল, অউ এরায় লেখইন, এইন গুনা করলে লেখইন, বেটি মানুষে অউক্কা বেটা মানুষ, আর এইন নেকি করলে লেখইন। বওয়ার লগে লগে খাতা ভরাই দিছইন, নাম এন্ট্রি অইগেছে, সুবহানাল্লাহ। আর জীবনর গুনা যা লেখছলা, সারা ডিলিট করি দিছইন এইন। যেমনে খালি বই গেছইন, কউক্কা সুবহানাল্লাহ। আল্লাহ, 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 کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ আল্লাহ নামটি সুন্দর, সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ আপনারা সিলটি ভাষার মানুষ নায়নি সারা? বেঙ্গলি। আমি একটা কইমু পয়লা শব্দ, আপনারা বাদর অউ টুকরা পুরা করিও। কার উদ্দায় খাও রে বাফড়া? ইলা নায়, নবীজির এক কথা কইতাম, বড় করি কইও। কার উদ্দায় খাও রে বাফড়া? আমি কইমু কার উদ্দায়, আর আপনারা কইও ঠাকুর চিনো না, বড় করি, মদিনাত খবর যাইতো। কার উদ্দায় খাও রে বাফড়া? মাশাআল্লাহ। আমার নবীজির এক কথা এখন কইয়ার, কইতাম নি? অউ হুনো। কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন কর রে ইয়াকিন, ভাগ্যর গুণে পাইছি আমরা মোহাম্মদের দ্বীন। ঠিক না বেঠিক? রক্ত দিয়া দ্বীনের নবীজি, রক্ত দিয়া দ্বীনের নবী রাখিয়া গেলেন দ্বীন, তোমরা শুনো রে মুমিন, নবী বিনে আর কে বা আছেন ইসলামের জামিন। আমি ভারতর হুজুর নায়নি? কিছু ইপার ইপারে মিলাইয়া কিছু ভারতী ভাষায় অইতো নি? কিছু অইতো নি? আমি কইমু খেলা হবে, আপনারা কইও ইনশাআল্লাহ। খেলা হবে। আল্লাহ রসুলর খেলা অইতো না নি? খেলা হবে। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। আল্লাহর নামর জিকিরর প্রেমর মালা গিতিয়া তাহাজ্জুদের সময়র কালো আসমান জমিন উজালা করিয়া এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম তাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে তাকি। আপনারারে এখান কথা কইয়ার, আপনারা মনো কররা নি, ইতা কইতে আমার বড় বালা লাগের, আমার কষ্ট অর না নি? যদিও বালা লাগের আল্লাহর প্রেমে, আমি বুড়া মানু, ইপার হিপারে নন স্টপ সারা বছর আমি প্রোগ্রাম করি, এক রাইত আমি বিছনা দেখি না চউখে, অন থাকি মরিফিটি গিয়া হেতিমগঞ্জ, গোলাপগঞ্জ অজু করলাম, আর গুনা লইয়া মুসল্লাত বইলাম। অজু করতে অত কষ্ট অয় আমার বইনে। অউ ফ্লাক্স দেখউক্কা, আমার ভাই লগে এখনো এই আজি যাই না। আমারে ভাই ডাকইন, বাসা বাড়ি তান, গাড়ি তান, কত মায়া করইন। আমারে যেলা মায়া কররা, আল্লায় তানে অলা মায়া করউক, কউক্কা আমিন। আমার অউ সিদ্দিকী সাবর জরিয়ায় আপনারা, আমি গোটা বাংলার মাঝে 1 নম্বর স্থানো ইলা নিঃস্বার্থ মানুষ, অউ কাঠরতলির এক মাদ্রাসার হাফিজ সাব, প্রিন্সিপাল, হাকালুকিত তান বাড়ি। আমি ইলা কুনু রাইত নাই যে বিশ্ববাসী নবীজির এতিমরে, উম্মত অকলরে সারায় দোয়া করতা, এক জিনিস শিখাইয়া দিলাইলাম, আত উঠাইয়াও, আর খাস করিও করতা, ইলা কুনু রাইত নাই মুসল্লাত। অউ সুজানগরর মানষে আতর দিছইন আগরর, আমি মুসল্লাত লাগাই, আল্লারে যে সময় ডাকি, আর আমরার তো খালি কুটুম বাড়ি যাইতে সময়, আর বাদবাকি গান্দা অইয়া না, আল্লার সামনে খুশবু দ্বারা হাজির নাজির অইবা, লব্বায়েক কইবা, আমি দোয়া করি। ইলা কুনু রাইত নাই যে আমি বাংলার মানষরে আগলাইয়া দোয়া করি না, কউক্কা সুবহানাল্লাহ। আল্লায় দেখরা, আমার ভাই অকল, আমার বুজুর্গ অকল। দোয়া করলে তো সারা দুনিয়ার মুসলমানর লাগি দোয়া করতায়। আগে কিতা কইছি যে সারারে দোয়া করিও? বাংলাদেশর কইয়া আপনে এখন। আপনে কিয়ানো আছলা না? আপনে ই খবরও নাই। আমি আগে কইছি যে সারা জগতর মানষরে দোয়া করি, সারারে করিও। আর এর বাদে বাংলাদেশে আপনে আরো কুনবায়, অউ এর লাগি আমি কই, হুশ করো বেরোদর শুনানো শামিয়া, খাতা লইয়া যাইরায় গিয়া তলবানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। পেটর গেতে আঞ্জন মাঞ্জন, পিঠির গেতে টান। এর লাগি স্টেজো আলিম অকলর গেছে বইতে খুব হুঁশর্ক, খুব সাবধান। খালি বইলে কাম অয় না, এইন আউয়াল আখের কিতা কইরা ফলো করা লাগে। ইনশাআল্লাহ আমরা ফলো করিয়া ইপার থাকি ইপারো দৌড়াই, কোরআন হাদিস সামনে রাখি, রুটিন সামনে রাখি, সিরিয়াল সামনে রাখি, আগ গুড়ি দৌড়ো, তৌকি গুলা ছড়ো। ঠিক না বেঠিক? আমি হকল পয়লাও কইছি, সারা জগতর মানষরে দোয়া করিও, আমিও করি, আমি আরবিতে করি, নিজর ভাষায় করি। اللهم اغفر للمؤمنين, আপনারা জানলে কইও, والمؤمنات والمسلمين والمسلمات، وخاصة من البنغلاديش والآسام والهند والملوك، وخاصة من الحماس والفلسطين। ইতা দোয়া করি, ইতা আমরা জানি। আসল বাইচ্চারে হাতানি খাইন না। অইবো না, তকবীর না, আপনারে ই পারমিশন কে দিল? না, না, কে দিল ই পারমিশনটা? ভাই, প্লিজ, দয়া করিয়া। আপনে মজলিসর বেশৃঙ্খলা রাখা অয়। এইন এশকে দুলুল্লাহ বুঝইন না, জুশে। এইন জুশে মারি দেইন, জুশে মারি দেইন। জুশ আইবে, ভাউরইন না। এ আমার আশিক। এ এশকে দুলুল্লাহ কুনটা বুঝে না। আমি জানি, আমি জানি। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আচ্ছা, হুনো, আমার মাত হুনো। অনু আমার একজন ভাই আছে, আমার কেন্দ্রীয় সভাপতি, আমার হাবিব ভাই, হযরত মাওলানা হাবিব সাব আছইন না নি? তোমার ভাই নি? কেন? এইন আমার আন্তর্জাতিক এক ভাই, আতখান উঠাইলে খুশ অইলাম অনে, এমনে আত উঠাইলে। আছইন নি? মাশাআল্লাহ। নারে তকবীর। আমি আমার কাছে পয়লা অনু আছে না? অউ এখন এক দলিল দিয়ার, অউ মাদ্রাসার প্রতিষ্ঠাতা, অত বড় এক, আপনারারে সামিল মিল দিবার লাগিয়া ঐক্যবদ্ধ আর নবীজির লগে কত প্রেম, অউ হস্তি গিয়া অনু বই রইছইন। খুব বড় করি সুবহানাল্লাহ। অর্থাৎ তাইন নবীজির লগে অত মহব্বত, অখান দেখাইবার লাগি যে ওই আমি তুমরা সারার বয়সে বড়, এর বাদেও গিয়া তুমাতানর লগে মিলিয়া বইছি। অউ ওরা অইলা খাঁটি আল্লার পিয়ারা বন্দা। কও সুবহানাল্লাহ। আর আপনারা যেরা বইছইন, আপনারাও খাঁটি। আরো বন্ধু বান্ধব আছইন, আমি এখান কথা কইতাম চাইয়ার, আমারে মায়া আছে না নি? আমার নসিম সাব, অনু আছইন নি? মাশাআল্লাহ, খানো? দুবাইর কোম্পানির মালিক। দেখরায় নি, শাবাশ, শাবাশ বেটা, শাবাশ, নারে তকবীর। আমার নসিম ভাই দুবাই কোম্পানির মালিক, নারে তকবীর। জনাব কুয়েটউদ্দিনর, কুয়েটর সমাজউদ্দিন সাব, নারে তকবীর। আমি হযরত মৌলানা নগদউদ্দিন সাব জিন্দাবাদ, আমি বাকি নাই। এখন ভাই, এক আমল এগু সামনে আইছে, অউ এখান কথা কইয়ার আমি আমল এগু যাই। বেড়া লাগাই আছেন হুজুর। জি? আমার ভাতিজা, আপন ভাতিজা অইলো হাবিব। হাসানি। ও, আর আপনে কইরা আপনার ভাই। না, আমার সম্পর্কে, আমার সম্পর্কে কইরা। ইটা মুসলমান হিসাবে খারাপ। আর হিন্দু জাতো গেলে তো গেলে। আমরা নবীজির হাদিস হুনো, আল মুসলিমু আখুল মুসলিম। প্রত্যেক মুসলমান, ইখান যদি কইন তে ফতোয়া দিলাইতাম আপনারে আইজকে। আমরা বাবা আদম আর মায়ের আওলাদ নায় নি? বাবা আদম মায়ের আওলাদ নায় নি? হি হিসাবে গেলে সারা ভাই ভাই, যাও। সারা ভাই ভাই। ইনকিলাব জিন্দাবাদ। আচ্ছা হুনো, এক স্লোগান এগু দিলাও। আমি কইমু জিতিল রে জিতিল, আপনারা কইও নমাজি মানুষ জিতিল। জিতিল রে জিতিল। অইছে। আমি কইমু জিতিল রে জিতিল। ওই যে ভোট আইয়া হারলে খালি কও, অমুকের চরিত্র ফুলের মতো পবিত্র, নমাজ পড়ইন না এক অক্ত, যাও। ইতা না। আমি কইমু জিতিল রে জিতিল, আপনারা কইও নমাজু মানুষ জিতিল। আল্লায় কইতরা, জিতিল রে জিতিল। জিতিল রে জিতিল। জিতিল রে জিতিল। আধা মিনিটে হুনবায় নি? আল্লায় কইতরা 18 পারা আল মুমিন, সূরায়ে আল মুমিন, কইতরা আমি আল্লায় কইয়ার তুমরা জিতি গেছো, কামিয়াব অইগেছো। You can win, হুনো, you can win, তুমরা জিতি গেছো। قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। আমার কথা খেয়াল করছো নি? লাস্ট কথা, অউগুলো মানুষ জিতিলা 18 পারা সূরায়ে আল মুমিন, قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। অউগুলো মানুষ ইহকাল পরকালে জিতি গেছইন, যেরায় আল্লারে ডরাইয়া নমাজ পড়ইন। আল্লাহ, আমরা তুমারে ডরাইয়া নমাজি বানাইয়া দেও, আমিন। আমার কলিঞ্জার টুকরা জান বরাবর। এই কুচ্ছু বুঝে না, একদম ছিঁড়ি লইব। কুচ্ছু মানে না, আমার আশিক। অগুন শফাত ভাই, দুবাই প্রবাসী, আপনার লাইভ দেখিয়া অগুন দিছইন। শাবাশ। হ্যাঁ? সমাজ ভাইয়ে দুবাই প্রবাসী। 500, শফাত ভাই। 500টা টেকা দিছইন, হুনো। লাইভ দেখি, আমার মাত হুনো। শেষ। আল্লার নবীজির কোরআনর পাখি অকলর লাগি সর্বপ্রথম আমার মাদ্রাসার প্রতিষ্ঠাতা কেন্দ্রীয় মেম্বার জমাতর, ইনশাআল্লাহ, আনা, তাইন আলিম তো নানি? তাইলে আমি আরবি কইয়ার, আলিম অকলে বুঝবা, অকলে বুঝতা নায়। না, বাংলা কও। मैंने না, বাংলাও কইমু। मैंने पहले अरबी से बता रहा हूँ, या हबीबी, أنا عاشق عليك كعاشق ويسل قرني। তাইন বুঝবা, খুশ অইবা, দোয়া দিবা। অর্থাৎ, অর্থ অইলো কি? আমরাও বুঝতাম। আমি অলা আশিক আপনার উপরে নাম হুনিয়া, দেখিয়া, যেলা ওয়াইসুল করনী নবীজির উপরে আশিক, এক মুসলমান আরক মুসলমানর আয়না অইতো, আমিও আপনার উপরে আয়না হিসাবে আশিক অইলাম। আপনে কিতা দিবা প্রতিষ্ঠাতা, হকল পয়লা আওয়াজ দি কউক্কা, জলদি কউক্কা। আমি বুঝবাইয়ার, আপনে তো ইখানর হকলতা, এর বাদেও বিসমিল্লাহ করাইয়া দিলাউক্কা, ইনশাআল্লাহ। কিতা কইবা অন থাকি কউক্কা চাই। খুশ অইমু। আর তাইন মৌলানা বুঝি লইছইন আমি কিতা কই। আমরা, হুনউক্কা, আমরা নয়া মাদ্রাসা করছি। আমারে আগে কইছে। কইছে। জি। চাঁদা আপনে পয়লা কত দিবা কউক্কা চাই? না, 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 এই বাদ। সাবেক সভাপতি সুধাগঞ্জি কেন্দ্রীয় মসজিদ। আমি সাইড লই লিছি, ইতা পয়লা আঞ্জন মাঞ্জন আপনার থাকি শুরু যেটা অইছে। আমি 20,000 দিছি। আমি 20,000? দিছি। নারে তকবীর। 20,000 দিছি। মাশাআল্লাহ। আইজকু। ও, জি। নারে তকবীর। আমার সাবেক সভাপতি সাবে আইজকে কত দিছইন? 20,000, 20,000 টেকা। খুশ না বেজার? নারে তকবীর। আগে আমি আইবার আগে দিছইন, আমি ভারতর মেহমানে কিতা দুষ করলাম? নগদ থুড়া কউক্কা রে, বাসা মানে। থুড়া, আচ্ছা, আছে। আচ্ছা, কাইল দিবা, আগু নগদ। কাইল কত? আপনার থাকি শুরু অই যাক। আরে, এখন কাইলকু দিলে আগু নগদ ধরিয়া। না, কইলাউক্কা। না, আপনে কত দিবা? 5,000। 6 মাস বাদে। 5,000। 6 মাস বাদেও দেউক্কা। আমি কিতা দুষ করলাম? আমার লগে আপনে তো 2 নম্বর অতিথি অই গেছইন। নারে তকবীর দিরা, মানষে দেখরা। সারা দুনিয়ার মানষে দেখরা। সাবেক সভাপতি না, বাকি আরো 5,000। নারে তকবীর। আপনারা বেজার না খুশ? আল্লাহ, দুনিয়ার সাবেক সভাপতি আছলা, জন্নতো অলা রাখিও মাবুদ। আর আমি দোয়া করমু, আমি দোয়া করমু। আমার বুরহান ভাইয়ে ইনশাআল্লাহ, আমার বুরহান মামায় দিবা, আমার ভাইয়ে আগেও দিছইন, ইতা জেরা মানুষ, তাইন ইনশাআল্লাহ বাদে দিবা টেকা 10,000। খুশ না বেজার? নারে তকবীর। আমার ভাতিজারে কওয়া লাগবো, আমার ভাতিজা, ইগু কওয়া লাগতো না, নসিম মামাজি কানো? ও, ইনু তো হিরো হুন্ডা। নারে তকবীর। I am ready, your body দেখ রায় নি। সুবহানাল্লাহ। সুবহানাল্লাহ কও, সুবহানাল্লাহ কও। আল্লাহ, দুবাইর মালিক রে বাবা মাবুদ। নসিম মামা, নারে তকবীর। তাইন 20,000 দেখ বাবা। ওই, ওই, 20,000, 20,000। কুয়েত প্রবাসী সমাজউদ্দিন মামাই কানো? আমার ভাই, আমার ভাই। মাশাআল্লাহ, তাইনও দেখবা। না, আমার ভাই। তারা যদি মাতইন, আমার ভাই। তে তো আমি মাততাম পারতাম না। না, বুঝছি, যদি চাইলো আমি তো মাত হুনা লাগবো, বুঝা লাগবো না। একজনে মাতইন না। ও আরো জন আইছইন বিদ্যুৎ ভাই থাকি। আইয়াও নয়া বিয়া করছে। ও আপনারে কইয়া দিলাম। ভালা হইবে। আপনে তানে পরিচয় দিয়া যে এখন আমার ওয়াজ লম্বা করলাম। কিলা জানইন নি? হকলতার একটা শোভা আছে, একটা সৌন্দর্যতা আছে। আল্লাহ, আল্লাহর রসুলে রহমত দিতরা, আর অনো আমার ভাইরে পরিচয় দিরা, খুঁজিয়া একটা তকি পাইলা না নি কুনু ভাই? ওয়াজ লম্বা অইছে না নি? হেটি ভাই করে এখান মাফলার, এখান গামছা দিয়া একটা ফেস মারলা না। হ্যাঁ? এর বাদে তার লগে টুপি আছে। অগু দিয়া কয়, "এগু গরম লাগে, আমি বুঝাইয়া।" আচ্ছা, গরম লাগি গেছে গহরি। ওয়াজ মজলিসো যাইতে অন্তত একটা টুপি নিও বা। আর স্টেজো বইলে তো নিতায়উ। আচ্ছা, আমার ভাই, আপনারা থুড়া থুড়া কইলাউক্কা, আমার দুবাই প্রবাসী নসিম সাহেব তো 20,000 কইছি, তাইন মানছইন নি? এমনে তো জুরে তকবির দিলে অইতো নায়, তাইন মানতেও লাগবো। আপনারা খুশ না বেজার 20,000 দিলে? নারে তকবির। এখন আপনে কুনটা কউক্কা, মানষে তো তকবির দিলে অইতো নায়। ইনশাআল্লাহ কই দিছইন, লেখা অই গেছে, নাম এন্ট্রি অই গেছে। কউক্কা আল্লাহুম্মা আমিন। আমার সমাজ বাবা, আপনার চাহিদা তাইন তান লাখান নি না বেশি বাড়িয়া? সমান নি? আরো বাড়িয়া নি? দোয়াই আল্লার, তে তাইন 50 দেউক্কা, নারে তকবীর। সাব্বাস বেটা আব্বাস, নারে তকবীর। আয় আল্লাহ। আল্লাহ, আমার সমাজ মামা সারা থাকি সারায় কইরা ধনী, তুমি মানষর গুমান হিসাবে আগ বাড়াই দেও। আমি মুসাফিরে দোয়া করমু রে বা আল্লাহ। আল্লাহ, তুমি দৌলতর সীমা লঙ্ঘন করিয়া তুমি বেশ করি দেও। 50,000টা টেকা সারা আহলা মহফিলে কইলাইছইন, আপনার গেছে কুনু কমি নাই। কউক্কা আল্লাহুম্মা আমিন। এখন তান মুখ থাকি হুনা লাগবো না নি? আমরা তকবীর, হে? মারি লাইছে রে, কমরো আত দেও, কমরো আত দেও, কমরো আত দেও। নারে তকবীর। হবত গেছে গিয়া কমরোর, এর লাগি আমি মনে করি আর হকলর গেছে গিয়া। নারে তকবীর। আল্লাহ, এই কোরআন শরীফ যে মাদ্রাসাত কোরআনর ফাকি অকলে পড়িতরা আর হুজুর অকলে পড়াইরা, ইখান তো জন্নতো যাইবো, এরা জন্নতো যাইবা, কুনু সন্দেহ আছে নি? না। আল্লাহ, এই কোরআনর ফাকি অকলর মায়ায় আদরে যেরায় দিতরা এখন, এরার আহলো আয়ার খানদানর সারারে জন্নতি বানাইলাও, কও আমিন। আমিন। আল্লাহ, আমি তুমার গুনাগার আলী আহমদ মুসাফির, অত বড় আশা করিয়ার, মানষে আমিন কইতরা, ঘুরাইয়া দিও না, না আল্লাহ, আল্লাহ ঘুরাইয়া দিও না। এই কোরআনর বাগানর, এই মৌর বাগান, এই মৌর বাগানো যদি কেউ চায়, কুনু বাটপারে বাতিলে চায় মৌর বাজা ভাঙ্গিতো, ইগুর আত ভাঙ্গি দিও। কিতা কইছি বুঝছো না নি? আল্লাহ, মাখন চাচা স্পেন থাকইন। কইছে এক কথা ঘুরি ফিরি। মাখন জানি গুলা পানি, খাইলা কতেক জন। মারিফতি কইয়ার হুনো। হকিকে বুঝাইয়া দিছইন মজাজের কারণ। বিনা আজরাইলে বাফড়ার হইব রে মরণ। ওই যেন গানর মধ্যে তো গান গাইন, পয়সা চাইন, ইতাত কুনু সওয়াব নি? সওয়াব অইব নি? আল্লাহ রসুলর খেলার এই আপনার কোরআনর ফাকি অকল মাদ্রাসার তফসির মহফিলো আলিয়া মধ্যে যেতা আঞ্জন মাঞ্জন টান দের, ইতা সওয়াব নায় নি? দুখ লাগে। হাজার হাজার টেকা গানর মধ্যে তো গিতি গিতি দেইন। মুই টান দিয়া অফার অফার করি, ময়ে মরে কেউ দেয় না। হায় রে, হায় রে, হায় রে, হায় রে, আফসুস, দাড়ি নাই, খালি মুছ। হে, হুনছাইন নি, টান দিতাম নি? নূর মুহাম্মদ, বক্কারি না দিবায় কিছু? নূর মুহাম্মদ সাল্লি আলা। কিতা লাগি কইছে জানো নি? লাইবা লাইনতে দেখো কাবলে না। ইতা এশকে দুলুর লাইনতে আল্লাহ, আল্লাহ রসুলর মজলিসো দেইন, গানর মজলিসো দেইন না। মাখন চাচা কি ফুয়ায় কিতা দিবা? আপনার নামে মারিফতি টান মনে অই গেছে, টান দিলাইতাম নি? আর আল্লাহ আরহামার রাহিমিন, বিনা আজরাইলে তুমার হইব রে মরণ, না হইব জনাজা গোসল, না হইব দফন। আচ্ছা, সিদ্দিকী সাব, নাসির ভাই আইছইন নি? মাখন চা আনা। ওলা বই দিছইন নি আপনে? খবর লউক্কা রে বা। আল্লাহর এক বন্দার বাড়িত থাকি হে বিপদি মনে করি গাড়ি নষ্ট অইলো গি, তার খবর লইতাম না নি আমরা? গত কালকে যেমনে মারছে ফাড়, আল্লাহর এক আলিমরে জাগাত পড়ি গেছে। অউ বাংলাদেশর জমিনো, না ইনো নায়। আমার গেছে আমি ব্রাহ্মণবাজার থাকি, শ্রীমঙ্গল থাকি আইতে খবর পাইছি। ইলা অর, ইনুও হুনছি এ ঘটনা। আমার ভাইগুরে আমি খানো থই আইছি। আমি যদি তার খবর লই না, আমার থাকি বড় নিমক হারাম আর আছইন নি? দোয়া করবা, সময় বিশেষ ইলা অই যায়। একবার পাহাড় অঞ্চলো আমি বাজি গেছি এই 2 বছর আগে। আল্লাহ ইলা কেউররে করিও না, ও আরহামার রাহিমিন। এখন অনু টান দিয়ার, হায় রে দুখ, আপনারারে কইয়ার না। অত বড় বান্ডিল, চুল ছাড়িয়া, জুতারা লইয়া, তুন তারা তুন, তুন তারা তুন গার আর গুরে হাজার হাজার দিতরা। অউ যেগুরে দিরা, যেরা দিরা। অনু আল্লাহ রসুলর টান, প্রেমর মালা গিথিয়া টান দিয়ার। এখন পর্যন্ত 1000 টেকি নোট আইলো না, অন্তত সারাই দিতে আছি। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, হুলকুম রোগে মারো জিকির দুবাই মুসলমান। ঠিক না বেঠিক? দেখি চাইন, আইজ আল্লাহর লগে কিতা মায়া দেখতাম, কয়টা 1000 টেকিয়া দেখতাম। মাদ্রাসা, আমার এনি। মাদ্রাসা, মাদ্রাসা। আচ্ছা, পয়লা মাদ্রাসা দিলাম। মামুন দাদা জি, আপনার প্রায় কিতা? 50 দিছইন, আরো 5000 দিবা। কেমন আগে 50 দিছইন? আচ্ছা, মাখন চাচাজির ফুয়া তাইন মিলিয়া 50 আগে লেখাইছে। আর আরো 5000 দিলাইবা আমার কওয়ায়। আর আমার সভাপতি সাব, সাবেক সভাপতি সাব আগে 20,000 দিছইন। আমি গুনাগারে কওয়ার কারণে তাইন ইনশাআল্লাহ কইছইন আরো 5000 দিবা। খুশ অইছইন তো? এখন যদি মায়া থাকে আর আরো আমারে পাইবার ইচ্ছা থাকে, আমারে আর হেরান করিও না। না, আরো আপনার আমি মুসা, না, হুনো, হুনো, মাত কাটিও না। আমারে যদি মায়া থাকে, আমি বাংলাদেশ সর্বোচ্চ এবং প্রায় 1.5 মাস থাকতাম। আমার পুঞ্জি রাখা লাগবো, আমি বাসা লাগবো, বোয়া থাকি সোয়াত লাভ, আর খেতো থাকি বিকো লাভ। আমারে মায়া করউক্কা আর ছাড়ি দেউক্কা। আমি অত বড় অপরাধ করছি না যে বাংলাদেশ প্রতিদিন প্রত্যেক প্রোগ্রামো 1-1.5 ঘন্টা ওয়াজও করতাম আর চান্দাও করতাম, আমারে মাফ করি দিবা। অউ আরো 1000 টেকা অইছে। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। কে দিতায় জলদি জলদি দিলাও, দোয়ার আগে দিলাও ভাই। আচ্ছা, আল্লাহ, আল্লাহর রসুলরে মায়া আছে নি? আত উঠাও চাই। অলা ঘুরাও। আল্লাহ, আল্লাহ, আল্লাহ। আত মুঠ করো, মুঠ করো, লামাইলাও, লামাও। অনু দুইজন মানু, আর অনু দুইজন মানু, আর মাঝে দুইজন, কয়জন অইলা? ছয়জন নায়নি? অউ যান যত মনে চায়, টুপি লইয়া, গামছা লইয়া নায়, থুড়া ছয়জন মানষে আটো রে বা, আল্লায় আটার কারণে কিয়ামতর দিন নাজাত দিবা। যাইন যাইন যত পারইন, 500, 1000, 100, 200 করি, একর বুঝা, আটো, আটো। আল্লায় জন্নতো আপনারারে অলা আটাইবা। থুড়া থুড়া দেও চাই। মাশাআল্লাহ, জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ভাই, জিকির করো। দেও চাই, পকেটো দিয়া আত দেও থুড়া। চাইও, কইলাম করি খালি 10-20 দিও না। কইলাম করি 10-20 দিও না। কিছু বড় বড় নোটও দিও। একটা টেকা কুনু মানষে আমারে দিলো না রে, আর কইতরা টান দেও, ব্যাংক টান দিমু। না, দিতাম না, টান দিতাম না। খালিদ ভাই কানো? খালিদ ভাই এনো কইলা অইবো কাম। ইতা, এ? মাশাআল্লাহ। আইজ খালিদ ভাই দেখি খাংলা খাইত বাইন কুচ্ছুত অইগেলা। জুশ উঠাইয়াও দিরা না। জুশ উঠাইয়াও দিরা না বুলি আমি কুনটা দিলে মানষে দিবা। হে, দইও ভাই কাম চলো। হেদিন 500, আইজ আরো 500। নারে তকবীর। খালিদ ভাই আমার ইজাত মায়ার মানু নায়। আল্লাহ, আমারে যেলা গিয়া আগুয়াইয়া আনছইন, তুমি জন্নতো অলা মায়া করিও, কও আমিন। তার লগে আরো জন গেছইন। আমার বুড়া মামা গেছইন, আল্লাহ, কও আমিন। মিয়ায় 5000 দিবা, সরাব মিয়ায়। তান ওয়াইফ অসুস্থ। আল্লাহ, আমার সরাব মিয়া ভাইয়ে তান ওয়াইফ অসুস্থ। মাদ্রাসার কুরআনর পাখি অকলরে ব্যবস্থা দিবা। 5000 টেকা, খুশ না বেজার? নারে তকবীর। শাবাশ, নারে তকবীর। আল্লাহ, জলদি জলদি দিলাও ভাই, আর জিকির করো, লা ইলাহা ইল্লাল্লাহ, ভাই বই যাও, মুসাফিরর দোয়া আল্লায় ঘুরাই দেইন না। অনু সামনে তো আমি দেখি, দেখি, অনু ডালো, অনু ডালো, অনু ডালো, অনু ডালো না। শাবাশ, হে। কত, কত দিবা? হাসানি। লেখো, লেখো। কও, হুজুর কও। দেখি নাই, কই লেখা। ওইটা আন্দু আউরি। আউরি হুদ্দা। খাংলা খাইত বাইন কই, বাদ দেও। নারে তকবীর। তারা জানরা যে ভারতর হুজুরর বিকাশ থাকতো নায়, অন্যর থাকবো। অউ এর লাগি নাই রে বা, বিকাশ নাই। আচ্ছা, এক তকবীর একটু আবার দেও চাই। নারে তকবীর। ইয়া হাবিব, ইয়া না আশিকুর মৌলানা হাবিবুর রহমান সাব, কেন্দ্রীয় মেম্বার, ইয়া আল্লাহ, লিডার আর মাদ্রাসার প্রতিষ্ঠাতা, ও আল্লাহ, তান নাম লইছলাম, তাইন কুনতা কইছে, একজন একটা হুরুমুরি খোয়ালি লও, কও আমিন। কুনতা একটা নাম আনো রে বা, একজন তাই কানে কানে আনো না। ও হুজুর, বিকাশ থাকে না, তে গুগল পে দিলাম না। নাই রে বা। নাই নি, গুগল পেও নাই নি আপনার? ও, উঠছইন, উঠছইন, উঠছইন। মাশাআল্লাহ, এরে উঠি গেছইন। আল্লাহর ওলি, আল্লাহর ওলি। নারে তকবীর। আল্লাহ। ওই, ওই। দিছইন আরো। এখন নগদ সারায় আশা করছইন তুলার তেনানি। হুনছো নি হুজুরে কিতা কইছইন তান মুখে? সারাও হকলতা, ও এরা যারা, ও এরাও তো চালাইতরা, আর কে চালার? আপনারাও চালাইতরা। এর বাদেও আমি মুসাফির হিসাবে আমার সম্মানার্থে তাইন টেকা আরো 1000, নারে তকবীর। আমার ভাই অকল, বুজুর্গ অকল, হুনো। সুনামিয়া তাইন দিবা 2000 টেকা, গাঙ্কুল বিরিক পল্টন। মাশাআল্লাহ, সুনামিয়া সাবে 2000 টেকা দিবা। আপনারা খুশ অইছইন তো? নারে তকবীর। আমি আজি গেছি, আমারে মাফ করি দিও। আল্লায় আপনারারে কবুল করউক। আল্লায় ই মাদ্রাসা যত মানষে চালাইতরা, সারারে তুমি চালাও, সারারে কবুল করো। وآخر دعوانا الحمد لله رب العالمين. وصلى الله على سيدنا। আচ্ছা, মসজিদ থাকি অতটা টেকা আইলো, এখন আর না গনিয়া সব বাদে গনিবা। এক তকবীর দিলাও, নারে তকবীর। আল্লাহ, আল্লাহ, মেঘর জড়ির কলে চান্দা দিছইন, তুমি রহমতর জড়ি দি মালামাল করি দিও, কও আমিন। গাংফুল ব্রিক ফিল্ডর মালিকে 2000 দিছইন। اللهم آمين يا رب العالمين، يا أرحم الراحمين، يا الله، হে করিম, হে রহিম, হে রহমান। আল্লাহ, কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া, দরবারে আসিনু বাগরা ভিখারি সাজিয়া। আল্লাহ, রাইতকুর তাহাজ্জুদর সময় লাগি যার মাবুদ, অত সময় তুমার বন্দা অকল তুমার গুনাগার আলী আহমদরে দেখতা করি বইছইন, তুমার কোরআন হুনতা করি, নবীর বাণী হুনতা করি। আল্লাহ, সারার বওয়ারে কবুল ও মঞ্জুর করউক্কা। আয় আল্লাহ, বড় আশা করি মাবুদ হাত বাড়াইছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যায়। আল্লাহ, মানষে বুঝরা না, আমি মুসাফিরর দোয়া থইয়া থইয়া কিছু যাইরাগি। আল্লাহ, তবররুক শিন্নি আছে দোয়ার বাদে। আল্লাহ, আর দোয়ার ফজিলত লইয়া যাইবার তৌফিক আতা ফরমাও। আল্লাহ, ই মাদ্রাসারে কবুল ফরমাও। আল্লাহ, আমার হবিব সাব থাকি লাগাইয়া, বুরহান সাব থাকি লাগাইয়া, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, বাচ্চু মিয়া 500 টেকা দিছইন, সারারে কবুল ফরমাও। আমিন। আমি যদিও সারার নাম লইতাম পারিয়ার না, আপনে মাবুদে তো মুনিবে সারার নাম জানো। আল্লাহ, ই কোরআনর পাখি অকল, আর এই কোরআনরে যারায় মায়া করিয়া ইখানরে চালাইতরা, পয়সা দিছইন দিবা, দিরা, এরারে আপনে কবুল ফরমাও। আল্লাহ, আমি পথিক মুসাফির, আমি এই জাগাত আইয়া যত খুশ অইছি, আল্লাহ, আমি ভাষা নাই কইবার মতো, আমি মুসাফিরর বদলা কিতা দিমু, আল্লাহ, তুমি তারার উপরে অলা খুশ অই যাও। আমিন। আয় আল্লাহ, আমি মুসাফিরে চকুর পানি ফালাইয়া কইয়ার, ও আল্লাহ, এরার জমিয়ে মুর্দেগান, মা, বাপ, নানা, নানি, দাদা, দাদি, ভাই, বিরাদর, হউর, হড়ি, আত্মীয় স্বজন, পরিবার অকল, অনেকর পরিবার বেমার, আল্লাহ, স্ত্রী বেমার, ভাই বেমার, বাপ বেমার, কে কুন বেমারি, কে কুন বাতো আটকাইল, বেওসিলারে ওসিলা দান করনেওয়ালা আল্লাহ, নিরাশ্রয়রে আশ্রয় দেনেওয়ালা আল্লাহ, বেপথিরে পথ দেওয়ানেওয়ালা আল্লাহ, আল্লাহ, আপনে আশ্রয় দেও। আল্লাহ, নবীজির এতিম উম্মত অল বিশ্বর মাঝে যত মারা গেছইন, সারারে মাফ করি দেও। আয় আল্লাহ, আমার আরব আলী ভাইয়ে শিন্নি দিছইন সারা মানষে খাইবার লাগি। আল্লাহ, তুমার তান শিন্নিরে কবুল ফরমাও, তাইন অসুস্থ তানে সুস্থ করি দেও। আল্লাহ, দেশ বিদেশ প্রবাস থাকিয়া, দেশে বিদেশ থাকি যত মানষে দিছইন, সারার দেওয়ারে কবুল ফরমাও, যতই দিবা কবুল ফরমাও। আলিম অকলর আতর তলে, আয় আল্লাহ, ও আমারে দোয়া করতে দিরা না। আল্লাহ, স্টেজো মানষে অলা মাতিতরা, আমার দোয়া বন্ধ করি দিতরা আল্লাহ। আল্লাহ, কুন্তা মাততে দিও না, দোয়াখান করতে দেও। আল্লাহ, কার দোয়া কবুল করবা, ইয়া আরহামার রাহিমিন? জান বায় চাইলে মায়া লাগে, আমরার দোয়ারে কবুল ফরমাও। আয় আল্লাহ, তুমার বাড়িঘর না দেখাইয়া মউত করিও না। আল্লাহ, আনা খুজায়, আনা মাঙ্গায়, তুমার ইচ্ছায় আমরারে ইমান দিছো, ইসলাম দিছো। আয় আল্লাহ, আমরার লাগি তুমি মাবুদে জীবনে মরণে ইমানে রাখিও, আর যেদিন উঠাইয়া নিবায়, ইমানর মতো দৌলত দিও আল্লাহ। মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরার লাগি না করিও বেঈমান। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ, মেহেরবান আল্লাহ। আমি দোয়াত থাকতে অনেক মানষে দিছইন, আর শিন্নি যেইন দিছইন, তান, আয় আল্লাহ, দোয়া করছি, তান অসুস্থতা বালা করি দেও। আমার ডানে সামনে বামে পিন্ডালর বাইরা যত মানুষ, মা বইন অকল, যতই আশা নিয়া হাত বাড়াইছইন, সারার আশারে পুরা করি দেও। আল্লাহ, আমরারে জন্নতো যেলা থাকতাম পারি, অলা আমলর তৌফিক দিও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. আল্লাহ, সর্বশেষ গুজারিশ, বড় উম্মিদ লইয়া, বড় আশা লইয়া, মায়ার নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। রব্বানা ইয়া, রব্বানা ইয়া আল্লাহ, রব্বানা, আমরার সালাম পৌঁছায়া দেও মদিনা। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. تقبل منا مقاصدنا بجاه سيد المرسلين وبعزة شفيع المذنبين وبالعالمين وببركة لا إله إلا أنت سبحانك إني كنت من الظالمين. آمين، آمين، بحق لا إله إلا الله. ভাই, এখান কথা হুনুক্কা, শিন্নি আইছে, শিন্নি লইয়া দেখবা। আমারে মুসাফা লাগি আর হউ লাগি কেউ কইবা না, আমি রাগ করমু, বেজার অইমু। আমি সারারে দোয়া করছি, মুসাফির মানুষ। আমি কার লগে আত বাড়াইমু আর কারে না করমু। সুতরাং কেউ আত বাড়াইবা না, দোয়া লাগি কইবা না।